이따가 라면 드세요. 관리해야죠. 네. 아침에 우동 먹어가지고 뭐, 아까 계속 제가 네. 말했잖아요. 어디 거 먹었어요? 그냥 분식집 우동 먹었어요. 근데 일부러 치즈김밥은 남겼어요. 왜요? 반 왜? 남겨놓고 지금 냉장고에 넣어놓고 왔어요. 아 테이크아웃. 칼로리 계산. 네 계산. 근데 우동에 김밥이면은 단백질 좀 챙겨줘요. 네 그럴 거면 단백질. 그냥 닭가슴살 두고 가지. 닭가슴살 얘기하니까 재채기가 나오네요. 겁을 몸에서 지금 겁을 반응을 이렇게 와가지고 깜짝 놀랐어. 다 뱉어내려고 나 지금. 재채기가 왜 나오지 갑자기? 타이밍이 왜 저래? 자 유산소 3시간. 아니 아니지? 뭐 후추를 뿌려놨나요?